ކޮވިޑް 19 ރައްކާތެރިވުމަށް ދިވެހިންނަށް ލިބުނު ޚަޒާނާ ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް މިމަހުގެ 15 ވީ ހޯމަ ދުވަހު ވަނީ 2 ލައްކައަށްވުރެ ގިނަ މީހުންނަށް ދީ ނިންމާލާފަ. މާދަމާ އަނެއްކާވެސް މި ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖަހަން ފަށާއިރު، ކޮވިޑް 19އިން ފުރިހަމަ ރައްކާތެރިކަމެއް ލިބިގަތުމަށް ވެކްސިންގެ ދެ ޑޯޒް ހަމަކުރަން ޖެހޭ. އެއާއެކު ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުމަށް ރެޑީވުމަށް ފުރަތަމަ ޑޯޒް ޖެހުން ހުއްޓާލިއިރު، ރާއްޖޭގަ ކޮވިޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖެހި މީހުންގެ ޖުމްލަ އަދަދު ވަނީ 217,597ކަށް އަރާފަ. މާލެ ސަރަހައްދުގަ ކޮވިޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖެހުމުގެ ކަންކަން ހޯމަ ދުވަހު ހުއްޓާލުމާ ހަމަޔަށް ވެކްސިން ޖަހާފަވަނީ 121,630 މީހެއް. އަދި އަތޮޅުތެރެއިން ވެކްސިން ޖެހި މީހުންގެ ޖުމްލަ އަދަދު މިވަނީ 95,960ކަށް އަރާފަ. މިއީ އެންމެ ފުރަތަމަ ވެކްސިން ޖެހުމަށް ރާއްޖެއަށް ވެކްސިން ގެނެސް، ވެކްސިން ޖެހުމާ ހަމަޔަށް މި ވެކްސިން ލިބިގަންނާނެ ކަމަށް ލަފާކޮށްފަވާ އަދަދަށްވުރެ ވެސް މާ މަތީ އަދަދެއް. ކިތަންމެ ވަރަކަށް ނުޖަހާނަމޭ ބުނެ އަޒުމް ކަނޑައަޅައިގެން ތިބި އެތައް ބައެއްވެސް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާ ނިންމާލީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ. ވެކްސިންގެ ރައްކާތެރިކަމަށް އޭރު އުފެއްދި ސުވާލުތައްވެސް މުޅިންހެން ހުއްޓި، ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ލިބިގަންނަ މީހުންގެ އަދަދު ލައްކައަކަށް އެރިތަނާހެން. ދެން އިވިގެންދިޔައީ ވެކްސިން ޖެހިތަނާ އުމުރުން ދުވަސްވީ މީހަކު މަރުވި ޚަބަރު. އެއާއެކު ހަމަ އޭގެ އަނެއްދުވަހު އޭނަގެ އަންހެނުން ވެސް މަރުވެގެން ދިޔައީ. މިދިޔަ މަހުގެ 17 ވަނަ ދުވަހު ވެކްސިން ޖެހި އެ ދެމަފިރިން އޭގެ ދެ ދުވަސް ފަހުން އެކުއެކީހެން މަރުވެގެން ދިޔުމުން، ވެކްސިންއަށް އާއްމުންގެ ހިތުގަ އޮތް އިތުބާރު މުޅިންހެން ފަނޑުވެފަ ވަނިކޮށް، އަނެއްކާ އިވެން ފެށީ ވެކްސިން ޖަހާ މީހުން ވެސް ކޮވިޑަށް ޕޮޒިޓިވް ވަމުންދާ ޚަބަރު. އެއަށްފަހު ކައިރި ކައިރީ ކޮވިޑްގަ މަރުވަމުން ދިޔަ މީހުންގެ އަދަދުތައް ވެސް ދެގުނަވަމުން ގޮސް، މިފަހުން އަނެއްކާ ވެސް މި މަހުގެ 8 ވަނަ ދުވަހު ވެކްސިން ޖެހި 45 އަހަރުގެ މީހަކު އަނެއް ދުވަހު މަރުވުން އެއީ ވެކްސިން ޖެހުމަށް ރައްޔިތުން ހިފާފާ ފޯރި ކުޑަކޮށްލި ކަމެއް. އެއަށްފަހު އެޗްޕީއޭން ވަނީ ވެކްސިން ޖެހުމަށް އާއްމުންނަށް ބާރުއެޅުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. ވެކްސިން ކާޑު ދައްކައިގެން ރެސްޓޯރެންޓްތަކުން ޑިސްކައުންޓް ލިބޭ ގޮތަށް ހުޅުވާލައިގެން ވެސް ރައްޔިތުންގެ ހިތުގަ އޮތް ބިރުވެރިކަން އެންމެ ރަނގަޅަށް ފިލުވޭ ގޮތެއް ނުވި. ވެކްސިން ޖަހަންދާ މީހުންގެ އަދަދުތައް މައްޗެއް ވެސް ނުވި. އެއަށްފަހު އާއްމުންގެ ހިތުގަ އަލުން ވެކްސިން ޖެހުމަށް ފޯރި ހިފައިގަތީ، ދެ ޑޯޒް ހަމަކޮށްފިނަމަ ކަރަންޓީން ނުވެ ރަށަށް ދެވޭނޭ މިނިސްޓަރ ނަސީމް ވިދާޅުވި ހިސާބުން. އަދި މިމަހުގެ 15 ވަނަ ދުވަހު ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖެހުން ހުއްޓާލާނެ ކަމަށް އެޗްޕީއޭން އިއުލާން ވެސް ކުރުމާއެކު، ކަރަންޓީން ނުވެ ރަށަށް ދިޔުމުގެ އުއްމީދުގަ ނަމަވެސް، ވެކްސިން ޖަހަން ބޭނުންވި މީހުންގެ އަދަދު ދެގުނަވެގެން ދިޔައީ. އެގޮތުން މިހާތަނަށް ރާއްޖޭން އެއް ދުވަހެއްގަ އެންމެ ގިނަ މީހުން ވެކްސިން ޖެހި ދުވަހެއްގެ ގޮތުގަ އޮތީ މިމަހުގެ 11 ވަނަ ދުވަސް. އެއްވެސް ހާލަތެއްގަ ވެކްސިނަށް އޮތް ބިރުވެރިކަން ފިލައިގެން ދިޔައީކީ ނޫން. ކޮވިޑް 19ން ރައްކާތެރިވުމަށް އެޅުނު ފިޔަވަޅުގެ ތެރެއިން ދަތުރުކުރާނަމަ 14 ދުވަހުގެ ކަރަންޓީން މުއްދަތު ހަމަކުރަން ޖެހޭތީ، މާލޭގަ ރަށަށް ނުދެވޭ ބަންދުވެފައިވާ އެތައް ބަޔަކު އެ ފުރުސަތުގަ ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖެހުމަށް ސެންޓަރުތަކުގަ ކިޔޫ ހަދާލީ ވެކްސިންގެ ދެ ޑޯޒް ހަމަކޮށްފިނަމަ ކަރަންޓީން ނުވެ ރަށަށް ދެވޭނެތީ. އެހެންނަމަވެސް ވެކްސިން ޖެހުމަށް ކިތަންމެ ބޭނުންވި ނަމަވެސް، ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ވެސް ނުޖަހާ އެތައް ބަޔަކުވެސް އަދިވެސް އެބަތިބި. ސަބަބަކީ ވެކްސިންގެ ރައްކާތެރިކަމާމެދު އުފެދޭ ސުވާލު. ދޭތެރެ ދޭތެރެއިން މި ވެކްސިން ޖަހާ މީހުންގެ ތެރެއިން ވެސް މީހުން މަރުވަމުން ދިޔުމާ ގުޅިގެން އެ ބިރުވެރިކަން އޮންނާތީ. އެއަށްފަހު އަނެއްކާވެސް މިއަދުވެސް އިވިގެން ދިޔައީ ފެބްރުއަރީ މަހުގެ 25 ވަނަ ދުވަހު ވެކްސިން ޖެހުމަށްފަހު ކަރަންޓީންގަ ހުރި އުމުރުން 67 އަހަރުގެ އަންހެނަކު މަރުވެފަވާ ޚަބަރު. މިއީ ވެކްސިން ޖެހިފަހުން މިހާތަނަށް މަރުވި ހަތަރުވަނަ މީހާ. އަދި މި މަހު ތެރޭ މަރުވި ދެވަނަ މީހާ. ފެބްރުއަރީ މަހުވެސް ވަނީ ދެ މީހުން މަރުވެފަ. މިއާއެކު އާއްމުންގެ ހިތުގަ ވަނީ އަނެއްކާވެސް ކޮވިޑުން ރައްކާތެރިވުމަށް މި ޖަހާ ކޮވިޝީލްޑް ވެކްސިންގެ ރައްކާތެރިކަމާމެދު ސުވާލު އުފެދެން ފަށާފަ. މި ސުވާލު އުފެދިފަ ވަނީ ހަމައެކަނި ރާއްޖެއަކުވެސް ނޫން. ދުނިޔޭގެ އެކި ހިސާބުތަކުން ވެސް ވަނީ އެކި ސަބަބުތަކާ ހެދި މި ވެކްސިން ސަސްޕެންޑް ވެސް ކޮށްފަ. އެގޮތުން ވެކްސިން ދެމުން އަންނަ ޔޫރަޕްގެ ގިނަ ގައުމުތަކުގަ ވެކްސިން ދިން ބައެއް ފަރާތްތަކަށް ލޭގަނޑުވުމުގެ މައްސަލަތައް ފެންމަތިވެ، ވެކްސިން ދިން ބައެއް ފަރާތްތައް މަރުވެފަވާ ދަނޑިވަޅެއްގަ އަޔަލޭންޑުން ވެސް ވަނީ ކޮވިޝީލްޑް ވެކްސިން މެދުކަނޑާލަން ގޮވާލާފަ. ކެމްބޯޑިއާ، އެސްޓޯނިއާ، ލިތުއޭނިއާ، ޑެންމާކް، ނޯވޭ އަދި އައިސްލޭންޑުން ވެސް އޮކްސްފޯޑް ވެކްސިން ސަސްޕެންޑް ކުރުމަށް ނިންމާފަވާއިރު، ޑަބްލިއުއެޗްއޯއިން ބުނާގޮތުގަ 335 މިލިއަން ޑޯޒް މިހާތަނަށް ދީފަވާއިރު، ކޮވިޑް 19ގެ ވެކްސިންއާ ގުޅިގެން އެއްވެސް ފަރާތެއް މަރު ކަށަވަރު ކުރެވިފައެއް ނުވޭ. ރާއްޖޭގަ މިހާތަނަށް ވެކްސިން ޖެހިފަހުން މަރުވި ކަމަށް ބެލެވޭ އެއްވެސް މީހަކުވެސް މަރުވެފަވަނީ ވެކްސިންގެ ސަބަބުންކަން އެޗްޕީއޭން ވެސް ވިދާޅެއް ނުވޭ. އެޗްޕީއޭން ފާހަގަކުރާ ގޮތުގަ އެމީހުން ވެކްސިން ޖެހުމަށްފަހު މަރުވި ނަމަވެސް، އެއީ ސީދާ ވެކްސިންގެ ސަބަބުން މަރުވި މީހުންގެ ގޮތުގަ ބެލެވޭނެ ގޮތެއް އަދި ނެތް. އަދި އެމީހުން މަރުވެފަވަނީ ސީދާ ވެކްސިންގެ ސަބަބުންތޯ ކަށަވަރުކުރުމަށް މިހާރު ދަނީ ތަޙްލީލްތައް ކުރަމުން ކަމަށާ، އެއްޗެއް ބުނަން އެނގޭނީ ތަޙްލީލްތަކަށް ފަހު ކަމަށް ވިދާޅުވެފަވޭ. އެހެންނަމަވެސް ވެކްސިން ޖެހިފަހުން މަރުވި ދުވަސްވީ އުމުރުފުރާގެ ދެމަފިރިންގެ މަރަށްވެސް މަހެއް ވެގެން ދިޔައިރުވެސް އެ މަރުގެ ހަގީގަތްވެސް ނުވަތަ އެއީ ވެކްސިންގެ ސަބަބުން މަރުވި ފަރާތެއްތޯވެސް ކަށަވަރު ކޮށްދީފައެއް ނުވޭ. އާއްމުންގެ ބޮޑު ކަންބޮޑުވުމެއް މިކަމުގަ ހުރިއިރު، މި މަރުތަކުގެ ހަގީގަތް އަދިވެސް ސުވާލު މާކެއްގަ އޮތުން އެއީ އެންމެ އެދެވިގެންވާ އަދި ފަހުން އޭގެ ނަތީޖާ ހިތިވެދާނެ ކަންކަން ކަމަށް ވުން ވެސް އެކަށީގެންވޭ. ބޭރު ދުނިޔޭގެ ގައުމުތަކުން ވެސް މި ވެކްސިންގެ ރައްކާތެރިކަމާމެދު ސުވާލު އުފައްދާއިރު، މީ އަވަސްވީ ގޮތަކަށް ތަޙްލީލްތައް ހެދި، އާއްމުންނަށް ކަމުގެ ހަގީގަތް އެނގެން ޖެހޭ ކަންކަން. އަދި ފޯރުކޮށްދޭއިރު، މި ފޯރުކޮށްދެވެނީ ރައްކާތެރި ވެކްސިނެއްތޯ އެ ޔަގީންކަން ވެސް ރައްޔިތުންނަށް ކަށަވަރުކޮށްދޭން ޖެހޭ.